หาทำอีกแล้วมื้อนี้ ได้ใบตองมา หลายคนก็อาจสิฮู้แล้วล่ะว่าสิเอามาเฮ็ดอิหยัง นั่นล่ะครับ คันมีใบตองก็ต้องเป็นเมนูห่อหมก วัตถุดิบก็เตรียมไว้เรียบร้อยแล้ว ก็เลยว่าสิมานึ่งข้าวเหนียวไว้รอ กินอยู่คนเดียว อันน้อยๆ ส่ำนี้ก็พอแล้ว คลิปนี้สิพามาเฮ็ดหมกกบครับ ก่อนอื่นก็เอาเนื้อกบมาคลุกเคล้ากับเครื่องที่เฮาตำไว้ก่อน ก็สิมีตะไคร้ พริก ใบบักกูด กระเทียม ส่วนเครื่องปรุงก็สิมีแค่สามอย่าง ก็คือผงนัว น้ำปลา แล้วก็น้ำปลาร้า คลุกเคล้าให้เข้ากัน แล้วก็สิใส่ผักที่เฮาเตรียมไว้ลงไป ก็สิมีหอมแดง พริกลูกโดด แล้วก็ต้นหอม อีกอย่างหนึ่งที่ขาดบ่ได้ก็คือใบอีตู่ หรือว่าใบแมงลัก มาถึงขั้นตอนการห่อ แต่ละหมกสิใส่ตองจำนวนสองชั้นเด้อครับ เวลาห่อพยายามอย่าให้ตองมันแตก เพราะว่าถ้าเกิดห่อแล้วมันแตก เวลาเฮาเอาไปนึ่ง น้ำความนัวของมันสิออกเบิด เนื้อกบโตเดียวสิเฮ็ดเป็นสี่ห่อครับ ถ้าเฮ็ดเป็นสองห่อ มันสิหมกใหญ่ มันสิเฮ็ดให้สุกช้าครับ เพื่อความชัวร์ก็สิเฮ็ดหมกน้อยๆ นี่แหละ ห่อเสร็จเรียบร้อยแล้วก็สิเอาไปนึ่งเลย ใช้เวลาประมาณ 30 นาที ตอนนี้ข้าวเหนียวก็สุกพอดีครับ หมกกบของเฮาก็สุกเป็นอันที่เรียบร้อย มาเบิ่งข้างในครับว่าสิเป็นจั่งใด มาครับ กินข้าวนำกัน อันนี้ก็สิเป็นข้าวเช้ากับข้าวเที่ยง รวบมาไว้ในคาบเดียวกัน เนื้อกบนี่ก็เปื่อยดีขนาด ห่อเดียวบ่อิ่มครับ ขอเบิ้ลห่อที่สองแล้วกัน หมกกบฮ้อนๆ กินกับข้าวเหนียวเข้ากันขนาด